이거. 거기에 있다가 이 친구가 지금 홍보에 다니고 내려오니까요. 네. 그런 저는 남자분들은 예전에 이제 중앙 이럴 때 아직 좀 그거 할 때 뭐랄까 지금 할때 많이 접근도 못하게 하고 뭔가 그런 걸 많이 섞고 이렇게 나가놨대요. 그때도 사실 또 더 알고 왔으면 잘 배웠겠죠. 근데 그 지식만큼 그렇게 눈높이만큼 인형만큼 알고 근데 인도에 몇 번 갔어요. 지난번에는 우리 전에 산업이 크리에이터를 하고 기업원을 하고 남쪽에 수업을 주면서 자꾸 저도 이제 2년씩 생기더라고요.